സന്തോഷ് സുബ്രഹ്മണ്യത്തിലെ അടട അടട എന്നുള്ള പാട്ടിന് നമുക്കൊരു പുതിയ ട്യൂൺ കൊടുത്തു നോക്കിയാലോ. ഹൈലി റൊമാൻറ്റിക് ആയിട്ടുള്ള പാട്ടാണ്, പെപ്പി സോങ് ആണ്. വൺ ഓഫ് ദ ഐക്കോണിക് ട്രാക്ക് ഓഫ് ദേവിശ്രീ പ്രസാദ്. ഒറിജിനലാണ്. മുത്തുകുമാർ സാർ എഴുതിയിട്ടുള്ള ആ ലിറിക്സ് എന്റെ കയ്യിൽ കിട്ടിയാൽ ഞാൻ എങ്ങനെ കമ്പോസ് ചെയ്യും എന്ന് നോക്കിയാലോ. ஒன்றாய் போகும்போது நீளும் பாதை இன்னும் வேண்டும் என்று நெஞ்சம் ஏங்குதடி. வானவில்லாய் நீயும் வந்த போது எந்த கருப்பு வெள்ளை கண்கள் ரெண்டும் கலராய் மாறுதடி. என் வீட்டு பூவெல்லாம் உன் வீட்டு திசை பார்க்கும், என் வாசல் உன் பாதம் எங்கென கேக்குதடி. அடடா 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 என ஏதோ செய்கிறாய், அடடா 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 என் நெஞ்சை கொய்கிறாய். கனவில் நீயும் வந்தால் என் உறக்கம் கேட்கிறாய், எதிரில் நீயும் வந்தால் என் உயிரை கேட்கிறாய். அடியும் முகம் கண்டால் என் நிமிரண்டும் கைகள் தட்டுதே. அடடா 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 என ஏதோ செய்கிறாய், அடடா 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 என் நெஞ்சம் കൊയ്கிறாய். മൈ എക്സ്പെരിമെന്റ് സീരീസിലെ 4ാമത്തെ പാട്ടാണ് നിങ്ങളിപ്പോൾ കേട്ടത്. ബാക്കിയുള്ള പാട്ടുകളൊക്കെ പ്രൊഫൈലിലുണ്ട്, കണ്ടേക്കണം. പിന്നെ നിങ്ങൾ ഫോളോ ചെയ്ത് സ്റ്റോറി ഇട്ടാലാണ് ഇത് കൂടുതൽ ആളുകളിലേക്ക് എത്തുള്ളൂ. അപ്പോൾ സപ്പോർട്ട് ചെയ്യില്ലേ? താങ്ക് യു.